충북호수 6CC 공모적입니다. 내륙의 바다 대청호를 잘 그리고 있습니다. 충북 대청호의 모습입니다. 쉼을 주는 청주 대청호이지요. 문의대 단지에서 바라본 대청호입니다. 대청호를 관람하면서 아빠가 사진을 찍고 있습니다. 대청호 앞에 카페입니다. 분수가 폭포처럼 보이고 있습니다. 문의문화재 단지에서 대청호를 바라봤어요. 내륙의 바다입니다. 쉼을 주는 대청호이지요. 폭포가 보입니다. 대청호를 탐방하다 무형문화재 홍보관도 만났어요. 대청호 꽃도 아름답습니다. 무형문화재 홍보관도 만났지요. 탐방로를 걸었어요. 꽃도 아름답습니다.